Hey Mr. DJ in case you forgot Sorry to count forward line dance입니다 No tag, no restart입니다 오른발 시작해요 오른발 side rock Recover Behind side cross step 왼발 side 오른발 무릎 안쪽으로 트위스트 하시고 시선 왼쪽 여기까지 카운트 해보실게요 1, 2, 3, 4, 5, 6 7에 오른쪽으로 코러 턴 하시면서 오른발 체중 하프 턴 하시면서 왼발 백스텝 카운트 1, 2, 3, 4, 5, 6, 7, 8 섹션 2 왼발에 체중이 있는 상태에서 오른발부터 코스터 스텝 오른발 비하인드 투게더 포워드 스텝 왼발 사이드로 놓으면서 힙 롤 하시면서 오른발 터치 힙 롤 하시고 왼발 터치 8분의 1턴 7시 반 방향을 향해서 세일러 스텝 비하인드 투게더 포워드 스텝 섹션 2 카운트 1, 2, 3, 4, 5, 6, 7, 8 섹션 1, 섹션 2 한번 해보실게요 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 섹션 3 카메라 오른발 포워드 스텝 왼발 리팍 왼발 앞 스텝 오른발 리팍 오른발 포워드 락 리커버 오른발 백 하면서 왼발 터펜 왼발 백 하면서 오른발 터펜 오른발부터 비하인드 사이드 하면서 1, 8, 6시 정면 오른발 크로스까지가 섹션 3 입니다 섹션 3 카운트 1, 2, 3, 4, 5, 6, 7, 8 섹션 4 버대비 스텝 사이드 오른발 비하인드 왼발 사이드 힐 탭 투게더 크로스 뒷모습으로 보여드릴게요 1, 2, 3, 4 다시 한번 왼발 사이드 오른발 비하인드 왼발 사이드 힐 탭 투게더 왼발 크로스 카운트 1, 2, 3, 4 이게 6시 방향에서 이루어지는 거예요 다시 섹션 4 1, 2, 3, 4 5의 사이드 왼쪽으로 코러턴 하시면서 스위블 왼발 뒷팟 왼발부터 스텝 락 스텝 스텝 락 스텝 하시면 섹션 4 까지가 마무리됩니다 섹션 4 카운트 1, 2, 3, 4 5, 6, 7, 8 풀카운트 해 보실게요 왼발 2 1, 2, 3, 4 5, 6, 7, 8 1, 2, 3, 4 5, 6, 7, 8 1, 2, 3, 4 5, 6, 7, 8 1, 2, 3, 4 5, 6, 7, 8 1, 2, 3, 4 월 2가 3시 방향에서 이루어집니다 1, 2, 3, 4 5, 6, 7, 8 1, 2, 3, 4 5, 6, 7, 8 1, 2, 3, 4 5, 6, 7, 8 1, 2, 3, 4 5, 6, 7, 8 1, 2, 3, 4 월 3가 6시 방향에서 이루어집니다 1, 2, 3, 4 5, 6, 7, 8 1, 2, 3, 4 5, 6, 7, 8 1, 2, 3, 4 5, 6, 7, 8 1, 2, 3, 4 1, 2, 3, 4 5, 6, 7, 8 1, 2, 3, 4 감사합니다.